바삭한 시리얼 눅눅한 시리얼 여러분은 어떤게 더 좋으신가요? 눅눅해 바삭해 눅눅해 아 쉽지 않은 면 아 쉽지 않은 면 코트 꼼꼼꼼 아 좋아 너처럼 얼굴 못생긴 애들이 눅눅한 걸 좋아하더라고 개소리입니다 얼굴에 자신 없는 친구들이 저렇게 바삭바삭한 걸 좋아하죠 아아악 음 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 하나가 됐습니다 음 씹리얼이 살아 숨 쉰다 음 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 오유에도 씹려내면서요 인정 음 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 바삭한 시리얼을 즐기는 친구들이 대체적으로 예의도 바르고 얼굴도 예쁘거나 멋지고 아 진짜 개소리입니다 이거 아 그렇습니다 전혀 근거없습니다 감사합니다 감사합니다 저도 감사합니다 음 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 ize 음 음 음 overheLET 트위치 음 Foreign 푸 음 음 음 감사합니다.